ఏదైతే సుప్రీంకోర్టు అమలు చేసిందో ఆ అమలు చేయాలని ప్రతి ఒక్కరికి అందరు నిర్ణయిస్తున్నాము. కాంట్రాక్ట్ పద్ధతి కానీ అవుట్సోర్సింగ్ కానీ ఏవైతే జీతాలు పెంచారో ఈ వైద్య శాఖలో పనిచేసే కార్మికులకు పేషెంట్ కేరు శానిటేషను ప్రతి ఒక్కరికి వాళ్ళు కూడా గుర్తించాలని మన సీఎం గారికి తెలియజేస్తున్నాము. అందులో మన బోధన నియోజకవర్గంలో ఉన్న మన ఎమ్మెల్యే సార్ షకీల్ సార్ గారికి కూడా విన్నపం చేస్తున్నాను. మాకు కొంచెం దయ చూసి మా అందరికి విధంగా తగిన విధంగా జీతాలు పెరిగేటట్టుగా మీరు కొంచెం చూడాలని ఆ విధంగా వ్యక్తం చేస్తున్నాము. మన ఎంపీపీ కవితక్క కూడా విన్నపం చేస్తున్నాము. ఈ వైద్య రంగంలో చేస్తున్న ప్రతి ఒక్కరికి మీరు కూడా కొంచెం చూడాలని మా యొక్క ఆవేదన వ్యక్తం చేస్తున్నాము. ఈ ఏదైతే కాంట్రాక్ట్ అవుట్సోర్సింగ్ వాళ్ళందరికీ ఎటువంటి జీతాలు పెరిగినాయో మాకు కూడా అట్లాంటి జీతాలు సమానంగా ఇవ్వాలని మేము ఆవేదన వ్యక్తం చేస్తున్నాము. ఓకేనా?